맙소사. 걱정하지 마. 나도 다른 시간. 시작 해주세요. 때는 화창한 벚꽃이 흩날리며 봄의 향기가 퍼지는 그때 다윗은 자신의 부하를 전쟁터에 보낸 채 여유 있는 시간을 보내고 있었다. 지금 어떻게 돼? 해시태그 할 거 없는 하루. 해시태그 오늘 뭐하지? 해시태그 심심한 부대장의 삶. 아유 날씨는 좋은데 할 건 없고 뭐하지 오늘은? 진짜 할 것도 없네. 감사합니다. 프레임 나오지 않게. 진짜 예쁘다. 야 제발 데려와. 제발 데려와. 같이 좀 가시죠. 이름이 뭐야? 이름이 뭐야? 까똑. 어? 임신? 임신했다고? 어떡하지? 큰일 났다. 어떡해? 와 이거 유학형한테 신청해야겠는데? 다윗이다. 우리아 데려와? 왜 우리아를 데려오라고 하는 거지? 지금 우리아. 이거 뭐? 중성. 우선 왔어? 네. 전재현아 수고 많았어. 아닙니다. 내가 휴가 며칠 줄 테니까 가서 아내랑 잘 시간 좀 보내고 알겠지? 아 네. 그래. 중성. 그래 충성. 메모번. 중성 성신보안 바퀴 이상. 뭐였지? 저 혹시 휴가가 아직 안 끝나신 거 아닙니까? 아 전쟁 중인데 내가 어떻게 빠지나? 아 충성심이 대단하십니다. 아 아니야. 아 근데 혹시 그 소문 들으셨습니까? 그 다윗 분이랑 그 처음 다 뭐라 그랬던 것 같아. 다 그분이 이제 같이 관계를 맺어서 임신을 하겠다고. 네. 다시? 네 이름은 잘 모르겠습니다. 기억이 안 나가지고 그냥 멍청이라서. 네. 누구지? 바시라고? 네네 바시요. 네 그건 확실합니다. 바시래요. 바시? 네. 저 이만 물러가 보겠습니다. 네. 집에 가라 그래도 집을 안 가? 휴가를 줬는데 왜 휴가를 안 가는 거야? 안 되겠다. 또 다윗이다. 우리아를 죽이라고? 뭐야 이거 왜 이러는 거지? 왜 우리아를 죽이라는 거지? 와 이해가 안 가네. 이렇게 다윗의 계획 속에서 요압은 우리아를 최고 전방인 곳으로 전쟁터로. 그렇게 피 터지는 전쟁터 속에서 우리아는 죽음을 맞이하게 됩니다. 파스바.
다윗의 계획 속에서 우리아는 억울하게 죽었다. 이 소식을 전해받은 바세바는 애도의 시간을 30일 지낸 후 입궁하게 됩니다. 로맨틱하다. 다윗 형. 이제요? 왜? 나 요즘 고민인데. 뭔데? 전화 통화로 하긴 좀 그럴 것 같고. 직접 만났으면 좋겠는데 괜찮아? 그래. 와 일로 와. 며칠쯤 시간 돼? 지금 와? 괜찮아? 진짜? 어. 알았어, 금방 갈게. 형 오랜만이야. 왔어? 앉아. 자리가 좁네. 왕이라고. 자리 좋아. 목사는 그렇게 됐어. 성공했다면서. 이것저것 손 보내다 보니까 실패도 좀 하고 그랬어. 뭔데 얘기할 얘기가? 좀 골치가 아파. 뭔데? 내가 심리학 전공했는데 내가 형한테 이렇게 상담할 줄은 몰랐네. 뭐? 전공이 중요한가? 그지? 내가 아는 친구들이 있는데 한 명이 진짜 부자란 말이야. 애가 진짜 땅이 그냥 어마어마하게 있어. 나 조금 부러워. 근데 내 친구 중에 다른 애가 그 친구한테 새 들어서 살고 있단 말이야. 진짜 조그마한 단칸방에서 산단 말이야. 애가 완전 불쌍하게 살아. 그래서 내가 좀 안타깝기도 하고 그랬단 말이야. 그래가지고 애가 지금 단칸방에서 겨우겨우 살아가고 있었어. 새도 겨우겨우 내면서. 근데 이 부자라는 애가 진짜 제정신인지 모르겠네. 나는. 왜 뭐 했는데? 아니 걔가 재건축을 한다고 그냥 싹 다 땅을 밀어본 거야. 진짜로? 쓰레기 아니야 걔는? 쓰레기지. 진짜 화난다. 와. 나 이해가 안 가. 내가 진짜 걔 있으면 진짜 내가 원수 갚아주고 싶을 정도야 진짜. 와. 진짜? 너무 그 정도로 답답해. 짜증나? 너무 답답해. 나도 짜증나. 누구야 근데 걔가? 그니까 누구지? 쓰레기가 너야. 그렇게 다윗은 스스로의 죄를 고백하면서 슬픔의 시간을 보내고 사비로 갚겠다고 한 자신의 말로 4명의 아들인 압살롬, 암몬, 바스바와의 첫 아들 그리고 또 한 명의 아들을 잃게 됩니다. 끝입니다.